ބެޑްމިންޓަން ކުޅެން ފެށީ އުމުރުން 7 އަހަރުގަ. ދެން އަސްލު ފެށުނީ ފުރަތަމަ އަނެއް ކަޒިންސްއަކީ ވެސް އޭރު ބެޑްމިންޓަން ޕްލޭޔަރސް. ދެން ރަޝީދް ބައްޕަ އެއީ މިހާރު ނިޔާވެފަވީ. އެކަމް ރަޝީދް ބައްޕަގެ ދަރިން އެއީ ކަޒިންސް. އެމީހުންނަކީ އޭރުއްސުރެ ވެސް ހަމަ ބެޑްމިންޓަން ކުޅެމުން އަންނަ ކުދިން. ދެން އޭރުގެ ނަމްބަރ ވަންސުން، އެ ނެޝަނަލް ނަމްބަރ ވަންސް. ދެން އެމީހުން ކުޅޭތަން މިހެން ކުޑައިރު އައިސް ބަލަން އުޅެ އުޅޭހެން ކުޅޭ ހިތްވި، ކުޅޭ ހިތްވެގެން ދެން ހަމަ ރަޝީދް ބައްޕަމެން ވެއްދި. އުމުރުން 7 އަހަރުގަ ކުޑަކުޑަ ރެކެޓެއް ދީފަ ގެނެސް މިތާ ހަމަ ފެށި. އޭރު ސްޓާޓް ކުރި ގޮތަށް ހަމަ މި ކުޅެނީ. ޑިސިޕްލިންއެއް ބުނީމަ އެ ހަމައެކަނި އަނެއް ބަރާބަރަށް ޕްރެކްޓިސް އައުމެއް ނޫން. އެ ވަރަށް ބައިވަރު ކަންތައް ގަޑިން ގަޑިއަށް ކާންޖެހޭ. ތިން މީލްސް ނަގަން އެބަޖެހޭ ހަމަ ބަރާބަރަށް އެތްލީޓެއް ވެއްޖެޔާމު. އަދި ބޮޑީ ޑީހައިޑްރޭޓް ވާނެ، ބަރާބަރަށް ފެންވެސް ބޯންޖެހޭ. ދެން ހަމަ ގަޑިން ގަޑިއަށް ގަޑިއަށް ހަމަ ނިދަން ވެސް އެބަޖެހޭ. އެކަހަލަ ބައިވަރު ކަންތައް އެބަޖެހޭ ފޮލޯ ކުރަން. ޑިސިޕްލިން ވެއްޖެ ބައިވަރު ކަންތައް އެބަ ހިމެނޭ. ބަރާބަރަށް ޕަންކްޗުއަލް ވާންޖެހޭ، ޕްރެކްޓިސްއަށް ދާންޖެހޭ، ކޯޗުންނަށް ދޭ ރެސްޕެކްޓް ދޭންޖެހޭ. ހަމަ އެކަހަލަ ބައިވަރު ކަންތައް ފޮލޯ ކޮށްގެން ރަނގަޅު ޕްލޭޔަރަކަށް އަސްލު ވެވޭނެ. އަފްނާން އަސްލު ގަބޫލެއް ނުކުރަން ފެމިލީގެ ޝެޑޯއެއް އަފްނާން ގެއްލިފައޭ މިހިރީ، ބިކޯޒް އޮފް ދޮންބެއާ ހުރެއޭ އަފްނާން މި އަނެކަތި ގެއްލިފަ މި ހުންނަނީ. އަފްނާން ގަބޫލު ކުރަން ދޮންބެ ވަރަށް މޮޅުކަން. އެކަމު އަފްނާންއަށް ހީވަނީ މިހާތަނަށް މި ހިސާބަށް އައިސް މިހިރީ ހަމަ އަމިއްލަ މަސައްކަތުން ކަންނޭނގެ. ބެޑްމިންޓަންއަކީ އިންޑިވިޖުއަލް ސްޕޯޓެއް. ހުރިހާ އެންމެންވެސް ގަބޫލު ކުރަނީ. ބޭރުގަ ތިބެގެން ބައިވަރު މީހުންނަށް ސަޕޯޓް ކުރެވޭނެ. އެކަމު އެތެރޭގަ ކޯޓުގައި ދައްކާ ޕަރފޯމަންސް ދެއްކޭނީ ހަމަ އަފްނާން. ހަމަ އަފްނާން ގަބޫލު ކުރާ ގޮތުގަ އަފްނާންގެ އަމިއްލަ މަސައްކަތުން މިއަދު މި ހިސާބަށް އައިސް މި ދެން ޕްލަސް އެންމެންގެ ސަޕޯޓު ލިބިގެން. އެޓް ދަ މޯމަންޓް ކަރެންޓްލީ އަފްނާން ނަމްބަރ ވަންއަކަށް މިވީ ހަމަ އަމިއްލަ މަސައްކަތުން. އެހެންވީމަ އަފްނާން ގަބޫލު ކުރެވޭ އަފްނާންއަކީ ޗެމްޕިއަންއެއްކަން. އަދި ބީޓެއް ނުކުރެވޭ އެކަކަސް މި 3 އަހަރު ތެރޭ. އެހެންވީމަ އަދި ނުވެ ކުރިއަށް އޮތްތާގަ ކުރެވޭނެ ހެނެއް އަވަސް މުސްތަގުބަލެއްގައި އެކުދިން އެފޯޓް ލާފިޔާ އެއަށްވުރެ އެކްސްޓްރާ ޓްރިޕަލް އެފޯޓް އަފްނާން ލާނަން. އަފްނާންއަށް ހީވަނީ އަފްނާންއަށް ޝަހޫރްނާޒްއަށް ކޯޓުމަތީގަ ވާދަވެރިކަން އޮތަސް މި ކޯޗްމެން އަފްނާންމެންނަށް ދަސްކޮށްދީފަ އޮތް ގޮތުން ޕާސަނަލް ލައިފްގަ ނޯންނާނެ އެއްވެސް ކަހަލަ އެކަހަލަ ހަސަދަވެރިކަމެއް. އަބަދުވެސް އެއްކޮށް އުޅޭތީވެ އެކަކު އަނެކަކަށް އަބަދުވެސް ވަރަށް ހެލްޕްފުލް. ދެން އަފްނާން ހިތުގަ ނެތް އެއްވެސް އެއްޗެއް އަސްލު ނެތްކަންނޭނގެ ޖައްސާލަން އެއްވެސް ސަބަބެއް އަފްނާން ފަރާތުން. އަފްނާންއަކީ މިހާރު ކަރެންޓްލީ ނަމްބަރ ވަން. އަފްނާން ކަންނޭނގެ ފުރަތަމަވެސް ރާއްޖޭން ބެޑްމިންޓަން ކުޅިވަރުން އަންހެން ކުއްޖަކު ޓްރޭނިންއަށް ބޭރަށް ފޮނުވި 3 އަހަރަށް އަފްނާން އެކަނި. ދެން އަފްނާން އޭތި ޕްރޫވް ކޮށްފަ މާލެ އައިމަ މިހާރު އެހެން ޕޭރެންޓްސުން އެ އަންހެން ކުދިންނަށް ސަޕޯޓިވް ވަނީ އަފްނާންއާއެކު ޗާންސް ދީގެން، ޗާންސް އޮޕޮޗުނިޓީސް ހޯދައިގެން ބޭރަށް ދާން. އަފްނާން އަސްލު ހިތްހަމަޖެހޭ ގިނަ މީހުން އަފްނާންއާ އިދިކޮޅަށް ސަޕޯޓް ކުރާތީ އިތުރު އަނެއް ހިތްވަރެއް ލިބެނީ ފައިޓް ކުރަން. އެންމެ ރަނގަޅީވެސް އެހެންވެ. އެކަމް މަންމައާ ބައްޕައާ ދޮންބެއާ އަބަދުވެސް ހުންނަނީ އަފްނާންއާ އެއްކޮޅަށް. އެހެން އެންމެން ހެޔޮ އަފްނާންއާ އިދިކޮޅަށް ހުއްޓަސް. އަންހެން އެންމެ މޮޅު ބެޑްމިންޓަން ކުޅުންތެރިޔަކަށް ފާހަގަކޮށްލާނީ ޝާއިން ރަޝީދު. ހަތް ފަހަރު ހަމަ ޓައިޓަލް ނަގާފަ އިނީތީވެ. އެ ހަމަ ވަރަށް ރަނގަޅު، ޑިސިޕްލިން ވެސް ރަނގަޅު އަންހެން ކުއްޖެއް. ދައްތައަކަށް ވީތީ އަދި ވަރަށް އުފާވޭ. އައިޑަލްއެއް ގޮތަށް ބަލަން ކުރިއަށް ދަނީ ވެސް. އެހެންވެގެން ހަމަ ޝާހީން ރަޝީދު ފާހަގަކޮށްލަން. ޑްރާމާ ކުޑައިރު ކުޅުނީ. އެއީ ކުޑައިރުއްސުރެ މި ދައްތަމެންނަކީ ރިޝްމީއާ އަޒްޔާ އެނގިލައްވާނެ ކަންނޭނގެ. ކުދިންނަކީ ކުޑައިރުއްސުރެ ވެސް ވަރަށް ގޭތެރޭގަ ޑާންސްކޮށް، އެކްޓްކޮށް އުޅޭ ކުދިން. ދެން އެމީހުންނާ އެއްކޮށް ގޭތެރޭގަ އުޅެ ބޮޑުވީ ވެސް. ދެން މި މަންމަ ސައިޑް ފެމިލީ މީހުންނާ ވަރަށް ކްލޯޒް ވާނެ. ދެން އެއީ ހަމަ ފަސްޓް ކަޒިންސް. ދެން އެމީހުން ހަމަ ކުޑައިރު އައިސް މި ޑާންސް ކުރުވާ، ޑްރާމާ އެކްޓް ކުރުވާ، އެ ހުރިހާ ކަމެއް ކުރުވާނެ އަފްނާން ވެސް. ދެން އެމީހުން ބޭނުންވި އަފްނާން ޑްރާމާއެއް ކުޅުން ކުޑައިރު. ދެން ހައްދާފަ ކުޅުވި އޭރު ޑްރާމާއެއް. އެއީ ވީގޮތަކީ. މި ފޭމްއާ މި ހުރިހާ އެއްޗެއް ލިބުނީމަ އަސްލު މި ޑިސިޕްލިން މެއިންޓެއިން ކުރަން އަފްނާން ހަދާ ގޮތަކީ ބޭކާރު ކަންތައްތައް އެވޮއިޑް ކޮށްލާފަ މީހުން ދައްކާ ވާހަކަ ހަމަ އިގްނޯ ކޮށްލަނީ. ދެން އަސްލު ވަރަށް އުފާވޭ ރާއްޖޭން ބޭރުގަ ޓްރޭނިން ހަދާތީ. އެއީ މާލޭގަ އުޅެންޏާމު ވަރަށް ބޭކާރު ކަންތައްތައް މީހުން ކުރާނެ. ކުޅެ ނިންމާފަ އައިސް ގަޑިއަކަށް ނުނިދަ ދާން ނޫނީ ފްރެންޑްސުން ގުޅާފާނެ ބޭރަށް ދާން. ބޭރުގަ އުޅޭތީ އެކަޑަމީގަ އުޅޭތީ ވަރަށް ސްޓްރިކްޓް އެތާގަ. ދެން ހަމަ ޓްރޭނިން ނިންމާފަ ކައިގެން ނިދުން އިންނާނީ. 24/7 ހަމަ ބެޑްމިންޓަން ޓްރޭނިން އެކޮޅުގަ އިންނާނީ. އެހެންވީމަ ވަރަށް ބޮޑު އަނެކައްޗެއް ކަންނޭނގެ ލިބިފައި. އަފްނާން އަސްލު ބޭރުގަ ޓޯނަމަންޓްސް ކުޅޭއިރު، އިންޓަނޭޝަނަލް ޓޯނަމަންޓްސް ކުޅޭއިރު ހަމަ އެއީ މަސްޓެއް މިހާރު ސްކާޓްސްއާ ޓީޝާޓްސް ލުން. އެހެންވީމަ ކުޅޭއިރު އަފްނާން ހަމަ ހުންނާނީ ވަރަށް ޕްރޮފެޝަނަލްކޮށް ހަމަ ކުޅޭ ކިޓުގަ. ކުޅެ ނިންމާފަ ދެން ހަމަ އަނެއް މިހާ ނޯމަލް ކުޅޭއިރު ވަރަށް ކުރު އެއްޗިހި ނުލާ އުޅެވޭތޯ ބަލަނީ. ހަމަ ދިގު އެއްޗިހި ލައިގެން ކަވަރ ކޮށްގެން. އެހެން ކުޅޭއިރު ހަމަ ހުންނާނީ ވަރަށް ޕްރޮފެޝަނަލްކޮށް ހަމަ ކިޓުގަ. މީހުން އެ ފާޑެއް ކިޔައިގެން ހެދުން އެޅުމުގެ ސްޓައިލަށް ބަދަލު ނުކޮށްފާނެ. އަފްނާން އަމިއްލަ ވިސްނިގެން އަބަދުވެސް އަފްނާން އެއްޗިހި ޗޭންޖް ކުރާނީ. ކުރު އެއްޗިހި ވެސް ކުރީގަ ކުޑައިރު ވަރަށް ލާ އުޅެން. އެކަމް މިހާރު ހަމަ ބޮޑުވާން ފެށީމަ އަމިއްލަ ވިސްނިގެން ހަމަ ކުޅެން ނޫނީ ބޭރުން ފެންނާނީ ހަމަ ދިގު އެއްޗިހި ލައިގެން އުޅޭތަން އާންމުކޮށް. ދެން ކޮންމެސް ޒަމާނަކު އަފްނާން ހަމަ ބުރުގާވެސް އަޅާނެ. އަޅާނަން. އަފްނާން ދެކޭ ގޮތުގަ ފިލްމް ކުޅޭ އެއީ މުޅިން އެހެން ފީލްޑެއް. އަފްނާން ލޯބި ކުރަނީ ސްޕޯޓްސްއަށް. ދެން އެހެންވީމަ އަފްނާންއަށް ޗާންސެއް ލިބުނަސް އަފްނާން ފިލްމް ކުޅޭކަށް ނޫޅޭނަން، ލަވައެއްވެސް ނުކުޅޭނަން. އެކަހަލަ ކަމެއް ނުކުރާނަން. އަފްނާން މެރިޖާ ބެހޭ ގޮތުން ބުނަން ބޭނުން އަދި ނުވިސްނަން އެއްވެސް ވަރަކަށް މެރީ ކުރާކަށް. އެއީ ވަރަށް ބޮޑަށް ބެޑްމިންޓަނަށް ކޮމިޓް ވެގެން މި ވޯކް ކުރަނީ. އެހެންވީމަ ދެން އަދި އެއާ މެދު ވިސްނަންޏާ ހިއެއްނުވޭ ކުރިއަށް ދެވޭނެހެނެއް މީގެން. ދެން ފަހަރެއްގަ ގޯލްޑް މެޑަލްއެއް ނަގާފަ ރިޓަޔާ ވެގެން ދެން ކަންނޭނގެ ވިސްނާނީ މެރީ ކުރަން. މިހާކަށް އަދި ނުވިސްނަން. އަފްނާން މީހުން އެގޮތަށް ޕޮޝް ގޮތަށް ދެކުނަސް އަފްނާންގެ ތިންކިން އިންނަ ގޮތުގަ ބުރުގާ އަޅަންޏާ އަޅަންޖެހޭނެ، އަޅަންޖެހޭ ގޮތުގަ ކަންނޭނގެ ރީތިކޮށް ލޫޒްކޮށް ޑްރެސް ލާފަ، ދިގު ޑްރެސް ލާފަ. އެގޮތަށް ކަންނޭނގެ އަފްނާން އަޅާނީ ހަމަ ގައިމުވެސް އަޅަންޏާ. ބާރުކޮށް ޖިންސް ލާފަ، ކުރު ޓޮޕްސް ލާފަ އެހެނެއް ނާޅާނެ. ފިރިހެން ކުއްޖެއްގެ ކިބައިން އަސްލު އެންމެ ލުކްސްއަށް ބަލަންޏާމު އަފްނާން އެންމެ ކަމުދަނީ ކަޅު ކުދިން، ބޮލުގެ އިސްތަށި ހުންނަ ކުދިން. ދެން އެކަމް އަފްނާން އަނެއް ލުކްސް މެޓަރ އަސްލު ނުކުރޭ ކަންނޭނގެ، ބޮޑަށް ޕާސަނަލިޓީ ކަންނޭނގެ ބޮޑަށް މެޓަރ ކުރަނީ. އެހެންވީމަ އަފްނާން ހަމަ ޗޫސް ކުރީ ރަނގަޅު ކުއްޖެއް ބަލާފަ، އެއްޗިހި ނެތަސް، ދޮންވިޔަސް، ބޮލުގެ އިސްތަށި ނެތަސް. އަބަދުވެސް ވަރަށް އަޑުއަހާ މީހެއް އެއީ މިއުޒީރޯ. ދެން އަފްނާންގެ ފަސްޓް ފޮޓޯޝޫޓް މި މިކަހަލަ. ދެން ވަރަށް އުފާވޭ އޭނައާ އެއްކޮށް ލިބުނީމަ. އަބަދުވެސް ކިޔާދޭ ވަރަށް ގަވާއިދު ބޮޑު މީހެއް މީ. އަތް ބައިންދަންވީ ގޮތާ، އިސްތަށިކޮޅު މިހެން ހަދަންވީ ގޮތާ، ފައި ބައިންދަންވީ ގޮތާ. ހަމަ ވަރަށް ޕްރޮފެޝަނަލް މީހެއް. އޭނައާއެކު ވޯކް ކޮށްލަން ލިބުނީމަ ހަމަ ވަރަށް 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 އުފާވޭ. ދެން އޭނަގެ ޓީމް ދޯ ހަމަ ޝިއުޒާ، ވަރަށް ވަރުގަދަ ޓީމެއް، ވަރަށް ޓެލެންޓެޑް ކުދިންކޮޅެއް. ސްޓައިލިސްޓާ ބެހޭގޮތުން ހަމަ ބުނަމެއްނު، ވަރަށް ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ކޮމްފަޓަބަލް އޭނައާއެކު ވޯކް ކުރަން. ނޫރާ ހަމަ ވަރަށް މޮޅު ފެޝަން ޑިޒައިނަރެއް. އަނެއް އަފްނާންއަކީ އަނެއް މާ ގަދަ މޭކަޕް ކުރާ ކުއްޖެއް ވެސް ނޫން. އަނެއް ސްޕޯޓްސް ކުޅޭ ކުއްޖެއް ވީމަ ދެން އެކަމު މިކަހަލަ ފޮޓޯ ޝޫޓަކަށް ޖަސްޓިން ކަހަލަ ކުއްޖަކު މޭކަޕް ކޮށްދިނީ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ރީތި ހެއާ ސްޓައިލް. ދެން މޭކަޕް ހަމަ ބަލާލާފަ ހީވަނީ އެހެން މީހެއް ފެނުންހެން. ވަރަށް ރީތި، ވަރަށް ކަމުދޭ ވަރަށް. އެންމެން ވެސް ވަރަށް ރަނގަޅު.